హాయ్ స్టూడెంట్స్, ఎలా ఉన్నారు అందరూ? కరోనా ప్రభావం వల్ల మనం దాదాపుగా చాలా రోజులైపోయింది. అటు ఎగ్జామినేషన్స్ లేవు, క్లాసెస్ లేవు, కాలేజ్ లేదు. సో ఇబ్బందుల్లో ఉన్నాం అందరూను. బట్ స్టిల్ హోప్ వదలొద్దు, నిరుత్సాహపడద్దు. రాబోయే సెమిస్టర్లోనే ఈ సెమిస్టర్ ఎగ్జామ్స్ కూడా కలిపేసి 2 సెమిస్టర్లకి పెట్టచ్చా అనేటువంటి ఒక ఆలోచన నడుస్తుంది. అలానే మే నెల చివరిలో ఎగ్జామ్స్ పెడతారనేటువంటి ఒక ఆలోచన నడుస్తుంది. బట్ అఫీషియల్గా ఏది కూడా కన్ఫర్మ్ అవ్వలేదు. ఎగ్జామ్స్ అసలు తీసేస్తారనేటువంటి ఆలోచన కొంత నడుస్తున్నాయి కొంతమంది దగ్గర. బట్ ఏ ఆలోచన కూడా ఇంకా ఫైనలైజ్ కాలేదు. కాబట్టి మీరు దాని గురించి టూ మచ్గా వర్రీ అవ్వకుండా అసలు ఎగ్జామ్స్, కాలేజీ ఇలాంటివి పక్కన పెట్టి మీ డిగ్రీ గురించి, అల్టిమేట్గా మీ నాలెడ్జ్ని పెంచుకోవడం గురించి, మీ సబ్జెక్ట్ని పెంచుకోవడం గురించి ఎకనామిక్స్ అలానే మిగతా సబ్జెక్ట్స్ అన్ని కూడా జాగ్రత్తగా చదువుకునే ప్రయత్నం చేయండి. సో ముందుగా మనకి ఏ టైంలో ఎగ్జామినేషన్స్ ఉన్నా, లేకపోతే ఏ రకంగా మన అవకాశాలు వచ్చినా మీరందరూ ఏమేమి చదవాలి, ఎలా చదువుతున్నారు అనేటువంటి అంశాల గురించి ఒక 2-3 టాపిక్స్ మీకు షేర్ చేసుకునే ప్రయత్నం చేస్తున్నాను. మనకి ఫస్ట్ ఇయర్లో సూక్ష్మార్థశాస్త్రం నేర్చుకుంటున్నాము. వీఆర్ గోయింగ్ టు జస్ట్ లెర్న్ దిస్ మైక్రో ఎకనామిక్స్ ఇన్ ది సెకండ్ సెమిస్టర్. సో మనకి ఇంగ్లీష్ మీడియం స్టూడెంట్స్ ఉన్నారు కాబట్టి వాళ్ళకి ఏం చేద్దామంటే విడిగా కొన్ని వీడియోస్ అప్లోడ్ చేస్తాను. ఆ టాపిక్స్ అంతా కూడా ఇంగ్లీష్లో ఎక్స్ప్లెయిన్ చేస్తూ, మనకి తెలుగు మీడియంలో అయితే కనుక 3 ప్రధానమైనటువంటి పాఠాలు ఉన్నాయి ఇందులో. మొదటిది ఉత్పత్తి సిద్ధాంతాలకు సంబంధించినటువంటి పాఠాలు, రెండవది ధర నిర్ణయము, మార్కెట్లకు సంబంధించినటువంటి సిద్ధాంతాలు, అలానే మూడవ పాఠంలో కంపెనీకి సంబంధించినటువంటి డిస్ట్రిబ్యూషన్ అనేటువంటి పాఠానికి సంబంధించినటువంటి ముఖ్యమైనటువంటి అంశాలు ఉన్నాయి. ఇందులో మనం ఏం చేద్దామంటే ఇప్పటి నుంచి రాబోయే క్లాసెస్లో, రాబోయే వీడియోస్లో కానీ, ఆడియోస్లో కానీ, అలానే మీకు చాలాసార్లు చెప్పాను, ఒకసారి CSTS economics.blogspot.com అనేటువంటి ఒక బ్లాగ్లో కానీ, మీకు ఏది అవకాశం ఉంటే కనుక వాట్సాప్ గ్రూప్లో కానీ, ఎలా అవకాశం ఉంటే అలాగా మమ్మల్ని ఫాలో చేయడానికి ట్రై చేయండి. మీ స్టూడెంట్స్ అందరూ కూడా ఎక్కువ మంది గ్యాదర్ అయ్యి, మనం దాదాపుగా 110 మంది స్టూడెంట్స్ ఉన్నారు కాబట్టి అందరూ వాళ్ళందరినీ కూడా ఇందులోకి తీసుకొచ్చేటువంటి ప్రయత్నం చేయండి. సో దట్ అప్పుడు మనకి ఎక్కువ మందితో మనం ఇంటరాక్ట్ అవ్వడానికి, వాళ్ళకి ఏమైనా డౌట్స్ ఉన్నా, ఇబ్బందులు ఉన్నా సరే చెప్పడానికి వీలవుతుంది. ఇప్పుడు ఈ వీడియోలో మాత్రం జస్ట్ పైన ఒక పరిచయం చేసి మిగతా టాపిక్స్ అన్ని కూడా నెక్స్ట్ వీడియోస్లో చెప్పేటువంటి ప్రయత్నం చేస్తాను. మొదటిగా మనం ఉత్పత్తి సిద్ధాంతాలు అనేటువంటి పాఠం ఉంది ప్రొడక్షన్ థియరీస్లో. ఉత్పత్తిదారుడి గురించి నేర్చుకుంటాము ఈ సెమిస్టర్లో, ఈ సిలబస్లో. భూమి, శ్రమ, మూలధనము, అలానే వ్యవస్థాపన, సాంకేతిక పరిజ్ఞానంగా పిలువబడేటువంటి 5 ఉత్పత్తి కారకాలను ఉపయోగించి ఏదైనా ఒక వస్తువుని తయారు చేసి సేవను సృష్టించి మార్కెట్లో అమ్మేటువంటి సందర్భాన్ని గురించి మాట్లాడేటువంటి క్రమంలో ఉత్పత్తిదారుడి గురించినటువంటి ఇంపార్టెన్స్ ఉంటుంది మనకి. అలాంటి ఉత్పత్తిదారుడు ప్రధానంగా లాభాలు పెంచుకునేటువంటి ప్రయత్నం చేస్తాడు కాబట్టి లాభాలు ఎప్పుడు వస్తాయి, ఎప్పుడు నష్టాలు వస్తాయి అనేటువంటి అంచనా కనుక ఉత్పత్తిదారుకుంటే అతను ఎక్కువ ప్రయోజనాన్ని పొందడం తేలిపోతుంది. ఉత్పత్తిదారుడు కనుక మంచి లాభాలను సంపాదిస్తే మనకేంటంటే సాధారణ ప్రజలకి వస్తువులు, సేవలు అందడంతో పాటుగా ఉద్యోగ అవకాశాలు పెరుగుతాయి. ఈ కాంటెక్స్ట్లో ఉత్పత్తిదారుడికి సంబంధించినటువంటి లాభ నష్టాలకు సంబంధించినటువంటి సిద్ధాంతాలు మనం నేర్చుకుంటాము. మొదటిగా చరానుపాతాల సూత్రం అనేటువంటి ఒక పెద్ద ప్రశ్న, తరహాను అనుసరించినటువంటి ప్రతిఫలాల సూత్రం అనేటువంటి ఇంకొక ప్రశ్న మనం నేర్చుకునేటువంటి ప్రయత్నం చేశాము. అలానే కాప్ డగ్లస్ ఉత్పత్తి ఫలం అనేటువంటి ఒక ఉత్పత్తి ఫలం, ప్రొడక్షన్ ఫంక్షన్ అనేటువంటి టాపిక్ సంబంధించి కూడా మనం విషయాలు నేర్చుకునేటువంటి ప్రయత్నం చేశాము. మ్యాథమెటిక్స్ సార్ వచ్చారు, రకరకాల గ్రాఫ్స్ అవి కూడా వచ్చుతూ మనం మార్కెట్కి సంబంధించినటువంటివి, ఈ 3 పాఠాలకు సంబంధించినటువంటి హోంవర్క్ అంతా కూడా మనం చేయడం జరిగింది. సో ఒకసారి అవన్నీ కూడా రిఫ్రెష్ చేసుకోండి, రివైజ్ చేసుకోండి. అలానే వ్యయాలకు సంబంధించినటువంటి వ్యయ భావనలకు సంబంధించినటువంటి ప్రశ్నలు, వ్యయాలు రకాలు, రాబడులు, ఈ ఉత్పత్తి ఫలం అనేటువంటి అంశాలు, ఈ 6 అంశాల మీద కనుక మీరు ప్రధానంగా దృష్టి పెట్టుకోగలిగితే చరానుపాతాలు, తరహాను అనుసరించిన ప్రతిఫలాలు, అంతర్గత బహిర్గత ఆదాయాలు, అలానే వ్యయాలు, రాబడులు, ఉత్పత్తి ఫలము, ఇలాంటి ప్రధాన అంశాల మీద కనుక మీరు జాగ్రత్తగా దృష్టి పెట్టుకోగలిగితే ఈ ఉత్పత్తి సిద్ధాంతాల్లోంచి ఖచ్చితంగా మీరు ఆన్సర్స్ ఈజీగా చేయడానికి స్కోప్ ఉంటుంది. నేనేం చేస్తానంటే కమింగ్ వీడియోస్లో మళ్ళీ ఒకసారి అన్ని టాపిక్స్ని కూడా విడివిడిగా ఒక 10 మార్కుల ప్రశ్నలు అయితే కనుక ఒక ముఖ్యమైనటువంటి ఒక 6-7 పాయింట్స్ మీద ఎలాబరేట్ చేసి ఇంపార్టెంట్ పాయింట్స్ చెప్పడం, 5 మార్కుల ప్రశ్నలు అయితే ఒక 3-4 పాయింట్స్ మీద ఇంపార్టెంట్ ఇష్యూస్ మీరు ఏం గుర్తుపెట్టుకోవాలన్నటువంటిది అది చెప్పేటువంటి ప్రయత్నం చేస్తాను.
ఆ గ్రాఫ్స్ కూడా డ్రా చేయడంలో మీకు ఎదురైనటువంటి ఇబ్బందులు ఏంటనేది చెప్తాను. అలానే కొత్త కొత్త ఆర్థికవేత్తల పేర్లు మనం ఏమేమి గుర్తుపెట్టుకోవాలి, ఎస్పెషల్లీ పంపిణీ పాఠంలో ఎక్కువ మంది ఆర్థికవేత్తల పేర్లు ఉంటాయి మనకి. రికార్డో బాటక సిద్ధాంతము, లేకపోతే మార్షల్ యొక్క కృత్రిమ బాటక సిద్ధాంతము, జోన్ రాబిన్సన్ యొక్క బదిలీ సంపాదన బాటకము. సో జోన్ రాబిన్సన్, మార్షల్, అలానే డేవిడ్ రికార్డో, ఇలాంటి ఆర్థికవేత్తల పేర్లు, వేతనాలకు సంబంధించినటువంటి సిద్ధాంతాలు, అలానే మనకి వడ్డీకి సంబంధించి, లాభానికి సంబంధించి నైట్ అని, లేకపోతే మామూలుగానే జేబీ క్లార్క్ ఉత్పాదకత పంపిణీ సిద్ధాంతం అనేది, అలానే మనకి అన్సర్టెంటీ థియరీస్లో, అనిశ్చిత సిద్ధాంతాల్లో హాలే అనేటువంటి సిద్ధాంతాలు, సో దెన్ నవకల్పన లాభ సిద్ధాంతాలు, సో డైనమిక్ థియరీస్ ఆఫ్ ప్రాఫిట్స్ అని అంటూ ఉంటాం మనకి. ఇలాగా ఎక్కువ మంది ఆర్థికవేత్తల పేర్లు పంపిణీ సిద్ధాంతాలు వస్తాయి. కాబట్టి కొత్త కొత్త ఆర్థికవేత్తల పేర్లు గుర్తుపెట్టుకోవడం, పటాలలో ఉన్నటువంటి ముఖ్యాంశాలు గుర్తుపెట్టుకోవడం, 10 మార్కులు 5 మార్కులకి సంబంధించి ఒక 6-7 పాయింట్స్ని, ఒక 3-4 పాయింట్స్ని స్ట్రాంగ్గా మనం గుర్తుపెట్టుకొని వెళ్ళగలిగితే, అలానే కొన్ని ఇంపార్టెంట్ క్వశ్చన్స్ మీద మనం ఎక్కువ ఫోకస్ చేయగలిగితే ఈ రివిజన్ సులువు అవుతుంది. మీకు ఎగ్జామినేషన్లో మంచి స్కోర్ తెచ్చుకోవడం కూడా తేలిపోతుంది. అదే మనం రెండో పాఠం వచ్చేటప్పటికి మార్కెట్లకు సంబంధించినటువంటి దాన్ని మనం ధరల నిర్ణయము అనేటువంటి అంశం గురించి నేర్చుకునే ప్రయత్నం చేస్తాము. ధరల నిర్ణయంలో ఏం జరిగింది మనకి, వస్తువుల ధరలు, సేవల ధరలు ఎక్కడ నిర్ణయం అవుతాయి, ఎలా నిర్ణయం అవుతాయి, ఎవరు నిర్ణయిస్తారనేటువంటి పాయింట్స్ నేర్చుకున్నాం మనం. మార్కెట్లో ధరలు నిర్ణయం అవుతాయని, మార్కెట్లో పరిపూర్ణ పోటీ మార్కెట్, అపరిపూర్ణ పోటీ మార్కెట్ అనేటువంటి 2 రకాల మార్కెట్లు ఉంటాయని, అపరిపూర్ణ పోటీ మార్కెట్లో ప్రధానంగా ఏకస్వామ్యం అని, ద్విస్వామ్యం అని, పరిమిత స్వామ్యం అని, ఏకస్వామ్య పోటీ అనేటువంటి మార్కెట్లు ఉంటాయని, వీటిలో లక్షణాలు రాస్తూ ధరల నిర్ణయం ఎలా జరుగుతుందో చెబుతూ సమతౌల్య నిబంధనలు, ఈక్విలిబ్రియం కండిషన్స్, MC=MR అని, MC రేఖ MR రేఖను దిగువ నుండి ఖండించాలనేటువంటి కొన్ని ముఖ్యమైనటువంటి అంశాలను మనం సమతౌల్య నిబంధనలో బాగా నేర్చుకున్నాం. అలానే ధర విచక్షణ గురించి, విచక్షణాత్మక ఏకస్వామ్యం గురించి ప్రధానంగా మనం ఎక్కువ అంశాలు నేర్చుకునే ప్రయత్నం చేస్తాము. అలానే అందులో కొత్తగా మనకి పరిమిత స్వామ్యంలో వచ్చేటువంటి కింక్డ్ డిమాండ్ రేఖ, వంపుతో కూడి ఖాళీతో ఉండేటువంటి డిమాండ్ రేఖ, కింక్డ్ డిమాండ్ రేఖ అనేటువంటి రేఖ గురించి కొత్తగా మనం ఇంటర్మీడియట్లో నేర్చుకునేటువంటి కొత్త డిగ్రీలో టాపిక్లో నేర్చుకునేటువంటి ప్రయత్నం చేస్తాము. సో మార్కెట్లో వర్గీకరణ గురించి బాగా నేర్చుకోండి, పరిపూర్ణ పోటీ మార్కెట్ లక్షణాలు బాగా చదవండి, ధర నిర్ణయం చూడండి. ఆ పరిపూర్ణ పోటీ మార్కెట్ లక్షణాలకు వ్యతిరేకంగా రాయడం ద్వారా అపరిపూర్ణ పోటీ మార్కెట్ లక్షణాలన్నీ కూడా మనకు అర్థమవుతాయి. అందులో వచ్చేటువంటి గ్రాఫ్స్ గురించి మళ్ళీ నేను ఒకసారి ఎక్స్ప్లెయిన్ చేసే ప్రయత్నం చేస్తాను. అలానే మనకి కొత్త క్వశ్చన్స్ అయినటువంటి మొదటి డిగ్రీ, రెండో డిగ్రీ, మూడో డిగ్రీ ధర విచక్షణలు, విచక్షణాత్మక ఏకస్వామ్యము, కింక్డ్ డిమాండ్ రేఖ, ఇలాంటి కొత్త అంశాల గురించి మనం నేర్చుకునేటువంటి ప్రయత్నం చేస్తే ఎగ్జామినేషన్లో సులువు అవుతుంది. ఇందాకటి నుంచి ఆల్రెడీ మొదట్లోనే చెప్పినట్టుగా పంపిణీ సిద్ధాంతాల్లో అయితే కనుక పంపిణీ పాఠానికి సంబంధించి 4 రకాలైనటువంటి ఉత్పత్తి కారకాలు, వాటి యొక్క ధరల నిర్ణయం గురించి, మార్కెట్లు అనేటువంటి పాఠంలోనూ వస్తువుల, సేవల ధరల నిర్ణయం గురించి నేర్చుకునే ప్రయత్నం చేస్తాము. పంపిణీ పాఠంలో అయితే కనుక ఉత్పత్తి కారకాల ధరల గురించి నేర్చుకునేటువంటి ప్రయత్నం చేస్తాం. భూమికి బాటకం, శ్రమకు వేతనం, మూలధనానికి వడ్డీ, వ్యవస్థాపకుడికి లాభం, ఇలాంటి అంశాలన్నీ కూడా మనం ఎలా నిర్ణయం అవుతాయి చెప్పేటువంటి ప్రయత్నం చేస్తున్నాము. ఉపాంత ఉత్పాదకత పంపిణీ సిద్ధాంతంలోనూ మొదటగా ఉపాంత ఉత్పాదకత, మార్జినల్ ప్రొడక్టివిటీ ఆధారంగా ధరల నిర్ణయం అవుతాయి అనేది జేబీ క్లార్క్ చెప్తే, తర్వాత డిమాండ్ వైపు నుంచి కానీ సప్లై వైపు నుంచి కానీ మాత్రమే కారణాలను అన్వేషించినటువంటి ఆర్థికవేత్తలు అందరికీ ఆధునిక కాలంలో అర్థమైనటువంటి విషయం ఏంటంటే, డిమాండ్, సప్లై అనేటువంటి 2 అంశాల ఆధారంగా అటు వస్తువులకు కానీ, సేవలకు కానీ, ఉత్పత్తి కారకాలకు కానీ ధరల నిర్ణయం అవుతాయన్న విషయం అర్థమైంది. కాబట్టి డిమాండ్ని, సప్లైని కనుక ప్రభావితం చేసే అంశాలను గుర్తుపట్టడం, వాటిని కంట్రోల్ చేయగలిగేటువంటి పద్ధతులు నేర్చుకోగలిగితే మనందరం కూడా ధరల నిర్ణయాన్ని మనం సులువుగా అర్థం చేసుకుని ప్రభుత్వాలు కానీ, సమాజం కానీ వస్తువులను, ధరలను అంటే సప్లైని కానీ, వస్తు సప్లైని కానీ, ధరలను కానీ, ద్రవ్యోల్బణాన్ని కానీ అదుపులో ఉంచుకోవడం తేలికవుతుంది. ఇలాంటి అంశాలన్నింటి గురించి మనం ప్రాక్టికల్ లైఫ్లో వచ్చేటువంటి ఉదాహరణను దృష్టిలో పెట్టుకుని మీరు జాగ్రత్తగా చదువుకోగలిగితే ఈ పాఠాలన్నీ సులువు అవుతాయి. సో ఇక్కడతో నేను ఈ వీడియో ఆపి నెక్స్ట్ వీడియోస్లో మళ్ళీ మనం డిఫరెంట్ టాపిక్స్ని ఒక క్వశ్చన్ వైజ్గా నేర్చుకునే ప్రయత్నం చేద్దాం.